భక్తనందన గోవింద, ప్రత్యక్ష దేవా గోవింద, పరమ దయాకర గోవింద, వజ్రకవచధర గోవింద. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. మనందరినీ కంటికి రెప్పలా కాపాడే ఆ కలియుగ దైవం మన గోవిందుడు. భక్తుల పాలిట ఆనందాన్ని పంచేవాడు. అందుకే ఆయన్ని భక్తనందనుడు అంటాం. మన కళ్ల ముందే కొలువై మన మొర ఆలకించే ప్రత్యక్ష దైవం ఆయనే. ఆయన దయకు కరుణకు హద్దులు లేవు. అందుకే ఆయన్ని పరమ దయాకరుడు అని పిలుస్తాం. వజ్రాల కవచాన్ని ధరించి దుష్టశక్తుల నుంచి మనల్ని రక్షించేవాడు మన గోవిందుడు. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద, వైజయంతి మాలధర గోవింద, కౌస్తుభ మణిభూషిత గోవింద, రత్నకిరీట గోవింద, తులసి వనమాల గోవింద. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. ఆ స్వామి అలంకార ప్రియుడు. మెడలో ఎన్నటికీ వాడని వైజయంతిమాలను ధరిస్తాడు. ఆయన వక్షస్థలం మీద సాక్షాత్తు లక్ష్మీదేవికి ప్రతీక అయిన కౌస్తుభమణి ప్రకాశిస్తూ ఉంటుంది. తలపై రత్నాలతో పొదిగిన కిరీటం ధరించి ముల్లోకాలని ఏలుతాడు. ఆయనకు అత్యంత ప్రీతిపాత్రమైన తులసివనమాలను ధరించి భక్తులకు దర్శనమిస్తాడు. ఆ రూపం చూస్తే చాలు, మనసులోని బాధలన్నీ తొలగిపోతాయి. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. శేషాద్రి నిలయ గోవింద, తిరుమలవాస గోవింద, ఏడుకొండలవాడ గోవింద, ఆపద మొక్కులవాడ గోవింద. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. ఆయన నివాసం ఆ పవిత్రమైన శేషాద్రి కొండ. తిరుమల గిరులపై కొలువై తనని నమ్మిన వారిని ఆదుకుంటాడు. అందుకే ఆయన్ని తిరుమలవాసుడు అంటాం. ఆ ఏడుకొండలపై నడిచి వెళ్లే ప్రతి భక్తుణ్ణి చల్లగా చూసేవాడు మన ఏడుకొండలవాడు. ఏ ఆపద వచ్చినా మనసారా ఒక్కసారి తలుచుకుంటే చాలు, ఆదుకోవడానికి పరిగెత్తుకు వస్తాడు. అందుకే ఆయన ఆపద మొక్కులవాడు అయ్యాడు. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద, వరాహరూప గోవింద, శ్రీకూర్మరూప గోవింద, వామనరూప గోవింద, నరహరి రూప గోవింద. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. ధర్మాన్ని నిలబెట్టడానికి ఆయన ఎన్నో రూపాలు ధరించాడు. భూమిని రక్షించడానికి వరాహరూపంలో వచ్చాడు. దేవతలు, రాక్షసులు అమృతం కోసం సముద్రాన్ని చిలుకుతున్నప్పుడు మందర పర్వతాన్ని తన వీపుపై మోయడానికి కూర్మరూపం ధరించాడు. బలిచక్రవర్తి గర్వాన్ని అణచడానికి వామన రూపంలో వచ్చాడు. తన భక్తుడైన ప్రహ్లాదుడిని కాపాడడానికి ఉగ్ర నరసింహ రూపంలో అవతరించాడు. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద, పరశురామ గోవింద, శ్రీ బలరామ గోవింద, శ్రీ రామచంద్ర గోవింద, శ్రీకృష్ణ రూప గోవింద. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. ఆయనే పరశురాముడిగా, బలరాముడిగా, ఏకపత్నీ వ్రతుడైన శ్రీ రామచంద్రుడిగా అవతరించాడు. ఆయనే గీతాచార్యుడైన శ్రీకృష్ణుడు, వసుదేవుని తనయుడిగా, దేవకీ నందనుడిగా, యశోదకు ఆనందాన్ని పంచుతూ గోకులంలో పెరిగాడు. అందుకే ఆయన్ని గోకులనందనుడు అని ప్రేమగా పిలుచుకుంటాం. గోవిందా హరి గోవింద, గోకుల నందన గోవింద, వెంకటరమణ గోవింద. శివకేశవమూర్తి గోవింద, బ్రహ్మాండరూప గోవింద, ఏకత్వరూప గోవింద, స్వయంప్రకాశ గోవింద, హరి గోవింద, గోకులనందన గోవింద, వెంకటరమణ. శివుడు కేశవుడు వేరువేరు కాదు, ఇద్దరూ ఒకటే అని చెప్పే శివకేశవమూర్తి ఆయనే. ఈ బ్రహ్మాండమంతా ఆయన రూపమే. అందుకే ఆయన బ్రహ్మాండరూపుడు, అంతా తానై తనలో అంతా చూపే ఏకత్వరూపుడు. ఎవరి ప్రమేయం లేకుండా తనంతట తానుగా వెలిగే స్వయంప్రకాశుడు మన గోవిందుడు. గోవిందా హరి గోవింద, గోకులనందన గోవింద, వెంకటరమణ. నిత్యానంద గోవింద, నిత్యస్వరూప గోవింద, సచ్చిదానంద గోవింద, సర్వమంగళ గోవింద. గోవింద హరి గోవింద, గోకులనందన గోవింద, వెంకటరమణ.
ఆయన ఎల్లప్పుడూ ఆనందస్వరూపుడు. ఆయనది శాశ్వతమైన రూపం, సత్యం, జ్ఞానం, ఆనందం కలిసిన సచ్చిదానంద స్వరూపుడు. ఆయనను తలచుకుంటే చాలు సర్వశుభాలు కలుగుతాయి. అందుకే ఆయన సర్వమంగళుడు. గోవింద హరి గోవింద, గోకులనందన గోవింద వెంకటరమణ. శ్రీ శ్రీనివాస గోవింద, శ్రీ వెంకటేశ గోవింద, గోవింద హరి గోవింద, గోకులనందన గోవింద వెంకటరమణ. ఆయనే మన శ్రీనివాసుడు, మన వెంకటేశుడు. మనందరినీ చల్లగా చూసే ఆ శ్రీహరినామాలను భక్తితో పాడుకుందాం. ఆయన కృపకు పాత్రులమవుదాం. గోవింద హరి గోవింద, గోకులనందన గోవింద వెంకటరమణ.